열차에서 둘째 날이다. 일어난 김에 앞에 열차 좀 구경하러 가볼게요. 식당 같은 거 있나요? 먹을 것을 찾아 머리칸으로 향했다. 그런데 갑자기 What is this? 가볍게 무시당했다. It's a bird? 또 무시당했다. 앞에도 마찬가지로 침대칸이었다. 아, 여기는 6인실이네. 베트남답게 빨간맛 그림이 있었다. 여기는 그냥 똑같은 여기 식당도 있네. 다들 쌀국수를 먹고 있었다. 문을 두고 와가지고 좀 이따 다시 와야겠다. 아니, 갑자기 직원이 와서 툭툭 치더니 그 식당 갔더니 이제 따라온 거예요. 비디오 찍지 말라 그래가지고 식당은 못 갈 것 같고. 결국 비상식량을 꺼냈다. 건더기 하나만 먹어도 웃음이 절로 나온다. 김치가 뭐거든요. 이거 맛은 근데 김치 사발면이랑 비슷하다. 음식에서 만든 거. 더 자세한 내용은 여기서.